Hi my sweet viewers, আসসালামু আলাইকুম, welcome back to my channel. আশা করাম আপনারা সবাই অনেক বেশি ভালা আছইন। আলহামদুলিল্লাহ, আপনারার সবর দোয়ায় আমরা ভালা আছি। আর আজকে আপনারার লগে আমার বইনর ঘরর ভর্তা party blog share করাম। ব্লগটা শেয়ার করতে থুড়া লেট অই গেছে, কারণ অইলো কি, আপনারা সবাই জানইন যারা আমার রেগুলার ভিউয়ার্স। আর কইতে আর এখন যেহেতু একটু আতো সময় আছে, আজকে আপনারার লগে শেয়ার করিলাই। তো ভর্তা পার্টি বলতে আমরা ছয় সাত ফ্যামিলি, কি আমরা সারা ফ্যামিলি, আমরার ফ্যামিলি, আমরার চাচার ফ্যামিলি, আমার কাজিন, তারা সবাই মিলিয়া এখানো অইছি। এন লগে অনেক অনেক মজার মজার ভর্তা আছে, আপনারা দেখবা। তো যে যেটা পারইন একটা একটা করি বা যার যেলা মনে অইছে করছইন। আমি পাস্তা এন্ড বিরিয়ানি বানাইয়া লইয়া আইছি, আর আমার হুরুতাইন মুরুতাইন সব আমরা, ইনো একটা কীর্তন বিয়া বাড়ির লাখান অই গেছে। তো আওয়ার পরে এখন আমি ভর্তার বাহার দেখে অবাক অই গেছি। আমার বইনে যত ভর্তা বানাইছইন তাইন একলা। তো ইনোর মাঝে ভর্তার নাম আমি কইরাম না, আপনারা দেখলে বুঝতা পারবা কত ধরনর ভর্তা। সো ফার্স্টে আওয়ার পরে বাচ্চাইন্তরে খাওয়ানি অইছে, খাওয়ানি অইছে বলতে নাস্তা দেওয়ার পরে এখন তারারে খাওয়ানি অইবো। দেন আমরা কত গফ শফ করলাম, এখানো অইলে যেলান অয় আর কি, লাগের বিয়া বাড়িত এক অনুষ্ঠান অইলো। তো এই তো আমরার সাইফান বাবা, হ্যালো সাইফান, সাইফানর লাগি সবাই দোয়া করবা, আল্লাহ নেক হায়াত দিতা। আর অইলো গিয়া এখন ওলা একটু সময় বাইরে আটিলাম, গফশফ করলাম। এখন আস্তে আস্তে টেবিলে পরিবেশন করা অইলো। তো টেবিলে পরিবেশন করার কিলা ভর্তাটা পরিবেশন করা, ওটা দেখাইরাম আপনারে খুবই সুন্দর করি আসলে। আর অইছে গিয়া সবচেয়ে মজার কথা অইলো সবাই মিলিয়া ভর্তা খাওয়ার মজাটাই আলাদা। আর ভর্তা দিয়া তো আর ভাত খাইতে সবচেয়ে বেশি মজা আমার কাছে লাগে। পোলাও, কুরমা, তারপরে মাছ মাংস থাকি ভর্তা দিয়া বেশি খাওয়া যায়। ভর্তা অইলে আর কিচ্ছু লাগে না, ভর্তা দিয়া পেট ভরি আর যত ভাত খাওয়া যায়। তো এখন আস্তে আস্তে টেবিলে পরিবেশন করিলাইরা, আপনারা দেখবা। আর অইছে গিয়া, মজার কথা অইছে গিয়া, এত ধরনর ভর্তা যে গনিয়া শেষ করা যার না। প্রায় মানে সারা টেবিল ভরিয়াও অনেকগুলা ভর্তা এক্সট্রা রইছে সাইডে। তো আস্তে আস্তে সব ভর্তাগুলা সুন্দর করি পরিবেশন করিয়া করা অর। আর আসলে দেখতে এত সুন্দর লাগের, মাশাআল্লাহ। ইনো ইছা ভর্তা, আলু ভর্তা, ব্রোকলি ভর্তা, বেগুন ভর্তা, উড়ি ভর্তা, ডাইল ভর্তা, কচু ভর্তা, লতা ভর্তা, মানে যেটা যেটা দি ভর্তা বানাইল যায়। আর আরো যারা যারা আইছইন, তারা যেটা পারইন একটা দুইটা করি আনছইন। সো সবটা মিলাইয়া বুঝতা পাররা এক 25 থাকি 30টার মতো অই গেছে ভর্তা। তো সকলর ভর্তা অনেক বেশি মজা অইছে, আলহামদুলিল্লাহ। আর সবাই যে যেলা পারছইন, ভর্তা আসলে অনেক ঝামেলার একটা কাম বানানি। পরিবেশন করার পরে আমি অনেক লম্বা করি টেবিলর ভিডিওটা দিছি, দুঃখিত, অনেকর খারাপ লাগবো, আবার অনেকর গেছে ভালা লাগবো। আমার খুব ভালা লাগছে আসলে, এত সুন্দর করি আয়োজন করছইন, কই একটু বেশ করি ভিডিও করি। এই বাইন এখন খাওয়াত বইছি, আলহামদুলিল্লাহ। অত অত খাওয়া দিছি, আলহামদুলিল্লাহ খাওয়া দিছে, শুক্রিয়া আল্লাহর গেছে। এত মজা করিয়া আমরা সবাই মিলিয়া পার্টিটা আর কি সাকসেসফুল করছি। সকল ভালা থাকবা, কথা অইবো নেক্সট ভ্লগো। আল্লাহ হাফিজ।